నా పేరు శానంపూరి నరసయ్య, ముచ్చువోలు గ్రామం, కాళహస్తి మండలం, చిత్తూరు జిల్లా, ఆంధ్రప్రదేశ్. నేను ఒక సన్నకారు రైతుని. రైతే రాజు అంటారు. అయినా రైతు మించినటువంటి పేదరికమైనటువంటి బాధలో ఇంకొకరు అనుభవించరు. ఎవరంటే రైతుకు పండించిన పంట బ్రహ్మాండంగా పైర్లు పెడతా ఉన్నాడు. కానీ ఎన్ని జరిగినా రైతు పరిస్థితి అమ్ముకునే పండించిన పంట గిట్టుబాటు ధర లేక అనేక సమస్యలతో కొట్టుమిట్టాడుతున్నాడు. కారణం ఏమంటే ఈ ప్రైవేటుదారులు ఏమని దోపిడీ వ్యవస్థ వాళ్ళది. వస్తారు, రేట్లు ఒక 10 మంది కుమ్మక్కయ్యి ఆ రేట్లు తగ్గించడము, వాళ్ళు అనుకున్న ఇది సరుకు బాగలేదు, అది బాగలేదు, ఇది బాగలేదని రేట్లని చాలా, మరి కిందటి సంవత్సరం అయితే 650 రూపాయలకి ఆ రేట్లు అమ్ముకునే పరిస్థితి వచ్చింది. పెట్టుబడి మిషన్ కూలీలు అయితే 2200 దాకా పోయింది. కోత కూలికే జాలని పరిస్థితి రైతు పరిస్థితి. నా పేరు కృష్ణారెడ్డి, మరి సిద్ధాగట్ట విలేజ్, పాలేపల్లి మండలం, నెల్లూరు జిల్లా. నేను వ్యవసాయ రైతుని. ఇటీవల ప్రధానమంత్రి నరేంద్ర మోడీ గారు వ్యవసాయ చట్టంలో 3 చట్టాలని ప్రవేశపెట్టారు. దీనివల్ల రైతులకి ఇంతకు ముందుట ఏంటంటే కొనుగోలు కేంద్రాల ద్వారా రైతుల యొక్క పండించిన వరి ధాన్యాన్ని కానీ మొత్తం కొనుగోలు చేస్తున్నారు. దానివల్ల ఒక గ్యారంటీగా ప్రభుత్వం, సెంట్రల్ గవర్నమెంటు నిర్ణయించినట్టు ఒక మద్దతు రేటుకి ఈ కొనుగోలు కేంద్రాల్లో కొనుగోలు చేస్తూ ఉన్నారు. ఇప్పుడు కొత్త చట్టాల వలన ఈ కొనుగోలు కేంద్రాల ద్వారా అమ్ముకునే సౌలభ్యం పోయి కార్పొరేట్ కంపెనీలు ఈ రంగంలో రావటం వల్ల రైతులకి, కార్పొరేట్ కంపెనీలకి, ఇంకా ఈ రైతులు కార్పొరేట్ కంపెనీలు ఎలాంటి రేటు కావాలి నిలదీసే పరిస్థితులు ఉండలేరు కాబట్టి తీవ్రంగా నష్టపోయే ప్రమాదం ఉంది. దానివలన ఈ కొనుగోలు కేంద్రాలు ఎప్పటికీ అమలు ఉండేటట్లుగా ప్రభుత్వం చర్యలు తీసుకోవాలి. కానీ మద్దతు రేటు కూడా గవర్నమెంటే నిర్ణయించే ప్రకారం ఉండాలి, కానీ కార్పొరేట్ కంపెనీ ఇష్టారాజ్యంగా వదిలేదానికి ఉండకూడదు. అట్లా ఉండితే రైతాంగం పూర్తిగా నష్టపోతుంది. మాది ముచ్చువోలు గ్రామం, బర్రి వెంకటరెడ్డి కుమారుని శ్రీనివాసరెడ్డిని. మాది కాళహస్తి మండలం, చిత్తూరు జిల్లా. మేము ప్రతి ఒక్క రైతుని అనేక ఇబ్బందులతో బాధపడుతున్నాం. రైతు కాంప్లెక్స్ ఎరువులు ప్రతి ఒక్కటి హై రేట్లకి వెళ్ళిపోతున్నాయి. ఈరోజు కూలీలు చూస్తే ఎక్కడికో ఎకరా వచ్చి 4700 రూపాయలు, 800 రూపాయలు, 5000కు వచ్చేసాం. మేము దానికి తట్టుకోలేక ప్రతి విషయంలో ఏమి చేయాలి అనే బాధతో చచ్చిపోతున్నాం. రేట్లు, ఫిక్స్డ్ రేట్లు మేము ఇస్తామని అధికారికంగా ఊరికే నామమాత్రంగా నోటి మాటలతో చెప్తాము, రాతపూర్వకంగా చెప్తాము అని ఈ మధ్య వార్తల్లో అయితే టీవీలు వినడం అమిత్ షా గారు చెప్పుంటారు. కానీ అది కాకుండా అధికారికంగా ఒక జీవో పాస్ చేసి రైతులకు పండించిన పంట గిట్టుబాటు ధర ఈ వ్యవస్థ పెద్ద ఈ కార్పొరేట్ వ్యవస్థలో వాళ్ళకిచ్చి వాళ్ళందరూ కలుసుకొని కుమ్మక్కై ఒక రేటు ఫిక్స్డ్ చేయనప్పుడు అప్పుడు ఈరోజు పరిస్థితి ఈ దళారీ వ్యవస్థ ఆడదాకపోతుంది. ఇప్పుడు పేద వ్యాపారస్తులు, ధనికులు ఏడన్నా వాళ్ళని మేము అడిగి దబాయించగలుగుతున్నాం. ఇది కొంతమంది వ్యాపారస్తుల్ని. అక్కడ వాళ్ళు ఏం చేయాలి, రేటు విషయంలో ఒక ఫిక్స్డ్ రేటు చేసి దేశం అంతా అమ్ముకునేదైతే ఒక బాగా మంచి నిర్ణయమే, శుభ పరిణామం అనే చెప్పాలి. కానీ ఆ వ్యవస్థని రేట్లు ఈగాన అధికారికంగా ప్రకటించి ఈ నిర్ణయం తీసుకుంటే రైతులందరం కూడా, మేము చెప్పాలంటే నిజంగా రైతుకు మించినటువంటి పేదరికం ఇంకొకళ్ళు లేడు. ఆర్థికంగా చితికిపోయిన వాళ్ళు ఎవరంటే ఈ దేశంలో రైతు అనేవాడే. కొనుగోలు కేంద్రాల ద్వారానే ఈ రైతు పండించిన ఉత్పత్తిని కనీస మద్దతు రేటుకి గవర్నమెంట్ నిర్ణయించి దాని ప్రకారమే కొనుగోలు చేసి రైతులకందరికీ లబ్ధి చేకూరేటట్లుగా అమలు చేయాలని మేము కోరుకుంటున్నాం. ప్రభుత్వాలు శాశ్వతం కాదు, 5 ఏళ్ళు ఉంటాయో, 2 ఏళ్ళు ఉంటాయో, 1 సంవత్సరం ఉండే కూడా ఆశ్చర్యపోవాల్సిన అవసరంలా. రాజకీయ ఒడిదుడుకులు అట్టున్నాయి ఇప్పుడు పరిస్థితుల్లో. వాళ్ళు చేస్తున్నటువంటి ధర్నా వాళ్ళే కాదు, వాళ్ళు దగ్గర కాబట్టి, రాజధానికి పరిసర ప్రాంతాల్లో దగ్గరగా ఉన్నారు కాబట్టి వాళ్ళు ధర్నా చేస్తున్నారు. ఇక్కడ మా ఏపీ నుంచి ఇక్కడ మాగ్గడైతే ఆలోచన ఉన్నది, మేము పోవాలంటే 2 రేతుళ్ళు 2 పొగుళ్ళు పడుతుంది. ఇక్కడ చేరి మేము ఆలోచన చేస్తాం, టీవీల దగ్గర కూర్చొని చూస్తున్నామే. కానీ మాకు కూడా ఈ చట్టాన్ని దేశవ్యాప్తంగా ఈ చట్టాన్ని తెస్తే రైతు అనేవాడు అందరికీ బాగా
మేలు చేకూరుతుంది. ఏదో కాస్త కోస్తో రైతు అనేవాడు కొంచెం అభివృద్ధి చెందాడు. రైతు అనేవాడు ఎక్కడా ఏకమైన దాఖలాలు లేదు. ఇప్పుడే ఈ తరుణంలో కనుక విజయం సాధిస్తే రైతుకి కొంచెం భవిష్యత్తులో మంచి చేకూరుతుంది. కాబట్టి ప్రభుత్వం కూడా దిగి రమ్మంటే పూర్తిగా రద్దు చేసుకోమని సవరణలు ఈ జీవోల్ని కొంచెం రైతుల్ని ముఖ్య నేతలతో అక్కడ ఉన్నారు కాబట్టి వాళ్ళ ద్వారా సవరణలు చేస్తే మాకందరికి కూడా బాగుంటుంది. రైతు దేశానికి వెన్నెముక అని పేరు, కానీ దాంట్లో ఉపయోగం అయితే ఏం లేదు. అది కావాలనంటే ఈ వ్యవస్థను కొంచెం సవరణలు చేయాలి. దాన్ని పూర్తిగా రద్దు చేయమని అయితే మేమైతే అడగడం లేదు. చట్టాలని సవరణ చేస్తే ఈ వ్యవస్థలో కొంచెం రైతుకి బాగుంటుందని చెప్పి మేము కోరుకుంటున్నాం.